버추얼 재채기 모음. 아, 주먹님 재채기 엄청 시원하게 하잖아. 아, 우리 아이돌 주먹님 이제 목 관리 하셔야 될 것 같은데? 재채기 타임. 재채기 타임. 재채기 타임. 감질맛 나지? 얼른 듣고 싶지? 재채기 타임. 얼른 듣고 싶지? 재채기 타임. 왜 안 해? 왜 안 해? 왜 얼른 재채기 타임. 나 목 쓰면 안 되는데. 진짜. 미치겠네. 이걸 마이크 켠을 하신다고? 나 진짜 미치. 자기 전에 생각난다 이거. 귀여워. 잘 따라올 거지? 일단 가. 귀여워. 찌찌. 진짜 죄송합니다. 으아. 아니 여름이 치치 치치. 여름이 너 귀엽네. 나도 귀여움을 좀 장착을 해야 된다 이거. 귀여워. 젤리 가져왔어. 콜라 젤리야. 귀여워. 형님아. 난 싹 다 품절이야 품절. 행님아. 아니 형님아. 난 싹 다 품절이야 품절. 어떻게 두바이 아니 어떻게 재채기를 하는데 형님을 부를 수 있지? 그냥 형님 부르려고 그러는데 재채기가 나온 거 아니야? 시옥. 이건 또 뭐야? 감사합니다. 로즈스님 씨. 곤빙 이거 인생을 웍웍웍질 다음으로 힙했다 이거? 감사합니다. PP 로토스님 씨. 힙하네. 이건 또 뭐야? 이거 뭔데 이거? 여행 갔다 와서 지금 약간 좀 정신을 못 차렸는데 아직. 그냥 뇌 빼고 나왔습니다. 대리에서. 이거 이모티콘이 너무 웃겨. 여행 갔다 와서 지금 약간 좀 정신을 못 차렸는데 아직. 그냥 뇌 빼고 나왔습니다. 대리에서. 너무 웃겨 이거. 진짜. 나 레전드네? 이제 여러분들이 이런 클립 올리셔가지고 저 재채기 할 때마다 의식하면서 할 것 같아요. 어떻게 물어내 내 의식!